ញៀវ5ជួរអត់គ្រាន់តែថែមកកហើយវាចិត្តឡើងទៅទៀតញ៉ែជួរណាតែកដាទៀតជួយគ្នាហេអាយណានោះឲ្យទៅបានហើយអាបានទេហេតោះទៀតឡើងទៅស្ដាប់នឹងបើស្ដាប់នឹងទីចង់ធ្វើយន់អ្នកជូនមកសាក់ភឹកមិញសាក់នឹងបាយហើយមកបន្តនេះចិត្តឡើងទៅផ្ទះមានអាមានមកតាំងពី6កន្លះព្រឹកម្នាក់ទៀតតាំងទុកមុខផងតាមវិញមកបន្តផ្ទាល3 plate សួស្តីសួស្តីសួស្តីបាទទាំងអស់គ្នាហេខ្ញុំនិយាយដើមគេតោះតោះ
អើអូចាន់ចៅអូចាន់ចៅមកចាន់ចៅដាក់យន់មួយនិយាយលឺណាគាត់រើសសាក់មកយប់តាន់ใช่เด้Hello, សួស្តី ជួយតារាមើលយូរកាលណោះសាក់
đó bên nhá, có nhặt đao lên không nè. Hai ba hai lai một tích sạc rồi stop cái hết admin lôi bò ngủ vậy thứ ca như vậy ắt lôi mấy nhiều vàng một cái thứ sạ yon nằm chưa bằng thà nè chưa chút ở hỏi phần chúng ta được chọc chút anh ấy thì sạ yon sẽ lập bạ chúng ta được chọc thì chưa là tên thì cho chặt mọi đa ra sắc một tầng bát sắc hay sắc ghê sắc bong rum luôn người ta ắt lôi sắc bong rum luôn
បើសាក់ត្រីសាក់កតុយសិនចាំគ្រប់លុយខ្ញុំសាក់សកាជាងខ្មែរទៅចឹងជាងនៅស្រួលខ្លួនណាឈឺអត់ណាឈឺអត់ចាំតិចយចាំតិចអត់ត្រង់តិចអឺអូខេហើយបាទ